హలో వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను పునుగులు చేసి చూపిస్తున్నాను. అంటే 1 కప్పు రైస్ అయితే 1/2 కప్పు పప్పు వేసుకోవాలి. 4 అవర్స్ ముందు నానబెట్టుకొని మిక్సీ పట్టుకుంటున్నాను. ఇప్పుడు పునుగులు తయారు చేసుకోవడానికి ముందుగా 4 గంటలు ముందు నానబెట్టుకున్న పప్పు బియ్యం రుబ్బుకొని 6 గంటలు నానబెట్టుకోవాలి. ఇప్పుడు సాల్ట్ వేసుకుంటున్నాను. వంట సోడా వేసుకోకపోయినా పర్వాలేదు, కానీ నేను వంట సోడా చిటికెడు వేసుకుంటున్నాను. 2 స్పూన్ల మైదా. ఇప్పుడు పునుగుల్లో వేసుకోవాలి. ఇంత జారుగా రుబ్బి పెట్టుకోవాలి. ఆయిల్ బాగా మగ్గిన తర్వాత చిన్న చిన్న పునుగులు వేసుకోవాలి.